저희가 오늘은 전화 연결로 함께하도록 하겠습니다. 네. 저희 그 아침마당을 통해서 지금 그 캠페인하고 있는 곳이죠. 그렇습니다. 약을 먹어도 잘 낫지 않는 만성 기침 가래에는 효과가 확실한 시모리가 좋습니다. 우리 어르신들 기침 가래 있을 경우에 지금 이 상황이 더 염려되는 시국이잖아요. 그래서 기침에 좋은 시모리 제품을 아침마당을 통해서 어제부터 매일 20분께 무료로 선물 받으실 수 있도록, 배송까지 받으실 수 있도록 도와주시는 곳이 GC 내추럴입니다. 여러분의 건강을 가장 먼저 생각하는 업체로 아침마당과 큰 이벤트 준비해 주셨는데요. 그 이벤트, 오늘의 이벤트는 잠시 후에 준비하겠고요. 네. 오늘 이 자리에는 전화 연결로 GC 내추럴과 만나보겠습니다. 저희가 집에서 지금 조심하고 있지만 그래도 코로나 바이러스 감염자는 계속 늘어날 거라는 보도가 있는데요. 지금부터는 어떻게 해야지 우리가 보호받을 수 있을까요? 우리 자신을 보호해야 되잖아요. 그렇죠. 네, 아무래도 이제 자가격리도 하고 그 소셜 디스턴싱 그런 것도 하면서 최대한 그 접촉을 안 하시는 게 중요하지만 네. 지금부터는 가장 중요한 것은 이제 피 속의 면역력입니다. 피 네. 속의 면역력이 네. 강하면 코로나 바이러스에서도 완벽하게 몸을 보호할 수 있거든요. 네. 이것은 왜 그러냐면 그 피 속에 백혈구라는 세포가 있는데 백혈구는 항체를 만들어줘요. 그 엔티젠이라고. 네. 근데 그 엔티젠을 만들어서 바이러스를 차단시키고 백혈구는 또 그 바이러스를 죽이는 힘이 있습니다. 네. 그래서 지금 코로나 바이러스 때문에 많은 분들이 걱정하고 계시지만 그렇죠. 지금 한의학 쪽, 그 의학 쪽으로 정확하게 우리 몸 자체에서 어떻게 바이러스를 싸우는지를 정확하게 아신다면 아무래도 훨씬 더 안심을 하실 수 있을 것 같아서 네. 오늘 코로나 바이러스가 왜 어떤 사람들에게는 증상이 심하고 왜 어떤 사람들에게는 증상이 거의 없는지 그 차이점을 제가 준비해서 알려드리겠습니다. 이거 상당히 유용한 그런 정보가 될 텐데. 그럼 차이점 첫 번째는 뭘까요? 네, 첫 번째 차이점은 호흡기 점막입니다. 아시다시피 지금 코로나 바이러스는 특히 호흡기를 통해서 그 기관지로 들어옵니다. 네. 근데 이 기관지가 건강한 사람들은 바이러스가 들어와도 이 호흡기의 점막으로 잡아놓습니다. 그래서 이 점막이 만약에 부족하다면 네. 바이러스는 더 강하게 몸으로 침투하거든요. 네. 그래서 이제 기침, 가래, 호흡곤란이 격하게 나타나고 몸속에 많은 양의 이제 바이러스, viral load라고 하거든요. 네. 근데 이 viral load가 많아서 그 몸에 침투를 하면 폐, 심장, 콩팥 등 손상시킬 수 있는 게 굉장히 많아요. 네. 그래서 특별히 만성적으로 기관지가 약하신 분들이라든지 담배를 피시는 분들 아니면 폐 자체가 약하신 분들 그분들은 기관지 점막이 건강하지 않기 때문에 더더욱 조심하셔야 될 거예요. 그러면 네. 두 번째 차이점은 뭐가 있을까요? 네, 두 번째는 이제 혈액 속의 백혈구입니다. 피 속의 백혈구가 건강한 사람은 그 아까 말씀드렸다시피 항체를 빨리 만들어서 네. 바이러스를 빨리 차단하고 그리고 바이러스를 분해시켜서 죽이는 역할을 해요. 네. 그래서 백혈구가 하는 작용이 바로 그거기 때문에 자꾸 그 의사들이 면역력이 중요하다 이렇게 말씀하시는 거예요. 그러면 정확히 어떻게 백혈구가 바이러스를 죽일 수가 있을까요? 네, 바이러스는 이제 수용체 리셉터라는 게 있어요. 근데 바이러스 이제 코로나 바이러스 예를 들어서 거기 리셉터라는 거 이제 코로나처럼 이렇게 왕관처럼 삐쭉삐쭉 나오는 게 있잖아요. 네. 그게 바로 수용체예요. 그래서 이 수용체를 차단을 할 수 있다면 건강한 세포를 침입하는데 막을 수가 있어요. 네. 그래서 백혈구는 바로 그 항체 엔티젠을 만들어서 그 수용체를 차단하는 것이고요. 그래서 그 차단된 바이러스는 그 엔티젠으로 차단된 동안에는 피 속에 또 돌아다니지만 세포를 공격을 못하는 거예요. 그러니까 결국은 이제 포위가 된다라는 그런 개념으로 이해를 하면 되나요? 바로 그겁니다. 네. 그래서 이제 한 바이러스 약을 이제 투여하고 있잖아요. 네. 그게 바로 그거를 하는 작용이에요. 근데 그래서 이렇게 생각하시면 돼요. 백혈구는 몸 안에 자연적인 항바이러스 약이라고 생각하셔도 돼요. 네. 네. 그리고 백혈구가 여기에서 끝나는 게 아니에요. 백혈구가 하는 일이 백혈구가 차단은 하고 거기에다가 바이러스 자체를 분해시켜가지고 죽이는 역할까지 해요. 네.
그래서 말끔하게 그 바이러스를 없애버리고 네. 그리고 그 시간이 좀 걸리거든요. 그게 백혈구가 왜냐면 분석을 해야 되고 차단을 해야 되고 분해시키는 시간이 걸려요. 네. 그래서 이제 그 정부에서도 2주 동안 미니멈으로 2주 동안 자가격리하는 것은 이 백혈구가 바이러스를 차단시키고 분해시키고 죽일 수 있게 깔끔하게 없앨 수 있게 시간을 주는 거예요. 아, 그래서 왜 젊은 사람들은 그 감염이 되더라도 더 빨리 회복이 된다는 게 이게 백혈구가 건강해서 그렇다고 이해하면 되는 건가요? 바로 그겁니다. 왜냐면 젊은 사람들은 피가 건강하고 젊잖아요. 네. 그래서 그 백혈구는 피에 속하기 때문에 혈액세포에 속하기 때문에 피하고 혈액세포가 건강한 젊은 사람들은 빨리빨리 회복할 수 있는 거예요. 그 GC 내추럴에서 소개하고 있는 그 CSDP 골드가 그 피에 좋다라고 얘기를 하고 있는데 그렇다면은 그 CSDP 골드의 역할도 백혈구를 건강하게 하고 그 얘기는 면역력이 좋아진다는 그런 말씀일 수 있네요. 바로 그겁니다. 왜냐면 CSV 골드 안에는 그 PNS 성분이라는 게 있는데 네. 그 PNS 성분은 젊고 건강한 피를 만들어주기 때문에 백혈구도 건강해지는 거예요. 네. GC 내추럴에서 전화 상담을 받더라도 그 피 검사 결과 수치를 가지고 상담을 하는 경우가 참 많은 걸로 알고 있습니다. 그리고 또 나중에 드시고 난 다음에도 그 피 검사 수치를 팔로우업 하시는 걸로 알고 있는데요. 이렇게 드셔서 백혈구 수치가 좋아지시는 분들 어느 정도신가요? 그러면 그 CSV 골드 네. 드시면서 이제 혈액검진 보내주신 분들이 굉장히 많아요. 팩스로도 많이 보내주시고. 근데 그런 분들은 이제 당연히 뭐 당뇨, 고혈압, 중성지방 때문에 드시기 시작했지만 그 혈액검진을 보면 에스노필, 뉴트로필, 바소필 여러 가지 백혈구들이 이제 수치가 다 나와요. 네. 근데 그거를 보면 그 백혈구 수치도 좋아지는 게 나타나요. 그게 피 검사 결과 수치로 확인해 보실 수가 있는 거군요. 그렇죠. 네. 본인이 느끼는 그 건강함도 있겠지만 일단 숫자로도 확인해 보신다면 더 안심하시고 선택하실 수 있을 것 같습니다. GC 내추럴 특별히 CSDP에 대해서 문의하고자 하시는 분들은 전화번호 대표 전화번호입니다. 714-870-7582번입니다. 714-870-7582로 상담하실 수 있습니다. 아까 코로나 바이러스 호흡기 점막이 건강해야 한다고 하셨는데 이 호흡기 점막도 면역력과 상관이 있는 건가요? 네, 굉장히 상관이 있습니다. 왜냐면 아까 말씀드린 것처럼 호흡기 점막은 첫 번째 디펜스라고 생각하시면 돼요. 그래서 그 호흡기 점막이 바이러스가 첫 번째로 이제 잡아놓잖아요. 네. 근데 이 호흡기 점막은 이제 약간 그 가래 같고 촉촉하고 끈적한데 바이러스를 이제 호흡기로 들어 마실 때 그때 이제 호흡기 점막에 달라붙는 거예요. 네. 근데 이 호흡기 점막에 달라붙지 않고 바로 폐로 들어가면 그러면 이제 그 급격한 증상들이 나타나고 그 많은 힘듦을 겪으실 수 있어요. 근데 이 적군에 예를 들어서 성에 쳐들어오면 그런 벽이 있잖아요. 네. 근데 이 호흡기 점막이 없는 분들은 그 성에 둘러싸인 벽이 없다고 생각하시면 돼요. 그러니까 성벽이 그래서 이 없다. 점막이 굉장히 중요합니다. 그러니까 이게 점막이 이제 정벽 역할을 하는 거고 이 역할이 제대로 안 되면은 무방비 상태라는 얘기일 수가 있는데 예, 그러면 바이러스와 싸울 때는 백혈구도 중요하고 호흡기 점막도 중요한 거네요. 그렇죠. 같이 필요한 거죠. 네. 그러니까 그 벽이 있어야 되고 계속 비유를 하자면 호흡기 점막은 그 벽이고 그 백혈구는 바이러스와 싸우는 군사예요. 그렇죠. 그래서 그렇죠. 둘 다 충분히 있고 충분히 건강해야지만 바이러스가 쳐들어와도 그때 제때 바로 보호하고 이제 이겨낼 수가 있습니다. 네. 백혈구가 이제 군대라는 의미가 되겠구나. 그렇습니다. 그렇죠. 약을 먹어도 잘 낫지 않는 만성 기침 가래에는 효과가 확실한 시모리가 좋습니다. 저희가 광고 소개도 이렇게 하고 있는데요. 이 기침 기관지 천식에 좋은 시모리는 호흡기, 이 기관지를 도와주는 거잖아요. 이 호흡기 점막도 도와주는 거죠. 점막에도 좋은 거죠? 그렇죠. 시모리는 이제 뭐 말씀드린 것처럼 기침, 가래, 천식에 좋은데 이런 효과를 낼 수 있는 가장 큰 이유는 시모리가 호흡기 계통의 순환을 도와주기 때문입니다. 그 순환이 제대로 돼야 그 폐 쪽에 이제 기관지 쪽에 순환이 제대로 돼야지 촉촉한 그 점막이
기도, 기관지, 폐 등등 골고루 이렇게 달라져 있을 수가 있어요. 네. 그리고 이 순환이 제대로 돼야지 폐 염증 반응도 바로바로 조절이 될 수 있는 거고요. 네. 그래서 담배 피시는 분들, 폐 기저질환이 있으신 분들은 독감이나 감기에 잘 안 걸리시는 거를 이제 본인이 느끼시고 그렇게 효과가 너무 좋다고 말씀하시는 게 바로 이 점막이 다시 회복이 되니까 그런 거예요. 그러면 이 우리가 그 가장 지금 현재 코로나 바이러스가 위험하다는 게 이 폐 쪽이잖아요. 네, 맞습니다. 예, 이 시모리가 그러면은 이제 그런 어떤 예방 차원에서도 도움이 되겠네요. 그렇죠. 왜냐면 말씀드린 것처럼 이 호흡기 증상이라는 거는 폐 자체가 약하면 더 극하게 나타나요. 네. 그래서 그 기저질환이 있으신 분들, 만성 기침, 가래, 천식 그런 분들은 기초적으로 폐하고 기관지가 약하니까 조그마한 그 바이럴 로드 그 공격을 당해도 너무 지나치게 이렇게 증상들이 나타나는 거예요. 네. 그래서 기초 자체를 지금부터 이렇게 회복을 시키고 그리고 건강하게 유지를 시킨다면 설마 왜냐면 지금은 캘리포니아도 거의 55%는 감염될 거다 이렇게 무서운 말들 많잖아요. 그러니까 지금은 정말로 그 준비를 하셔야 돼요. 몸을 회복시키고 몸을 추스리고 건강을 지켜줘야지 나중에 혹시라도 조금이라도 그 감염이 되면 그러면 그거를 이겨내실 생각을 하셔야 돼요. 그렇죠. 그러니까 그렇죠. 네, 그래서 지금부터 폐 자체를 건강하게 해주고 도와줘야 되는 거예요. 네. 전화를 주시면 네. 저희가 지금 이 상황이 굉장히 위기 사태잖아요. 네. 솔직히 많은 분들은 지금 건강에 대해서 관심이 많으실 거고 그리고 정확한 정보를 얻기 위해서 많은 고민을 하실 거예요. 저는 솔직히 이 DC 내추럴이 너무나도 감사하고 좋은 이유가 뭐냐면 저희 회사 직원들, 상담자들은 한의학 전문의들이세요. 네. 그래서 양방약도 공부하고 한의학도 공부해서 정확하게 건강에 어떻게 뭐를 하시면 도움이 될지를 아니까 꼭 전화를 주세요. 정말로 제품을 안 사도 되니까 걱정이 되던가 지금 마음에 불안이 있으셔가지고 내가 지금 약간 이런 증상이 있는데 저런 증상이 있는데 어떡하지 하시는 분들도 네. 무조건 전화를 주세요. 왜냐면 우리는 이게 주업이잖아요. 그 김영준 씨, 우정아 씨도 지금 사회적인 일을 하시는 거고 정확한 정보를 돌리시는 그 방송인인 것처럼 저희의 주 직업은 사람들이 건강을 어떻게 해가지고 좋아지게 할 수 있는지를 하는 게 저희 주업입니다. 네. 그렇기 때문에 언제든지 그 전화를 주시고 걱정이 되신다면 저희가 어떻게든 도와드릴 테니까 꼭 전화 주세요. 알겠습니다. 든든합니다. 네, 전화번호 다시 한번 알려드리겠습니다. 714-870-7582 치료 빨리라는 뜻이에요. 네. 7582번 714-870-7582번으로 문의하시면 되겠습니다. 오늘 지시내추럴의 아이제 부사장님과 전화 통화로 말씀 나눴습니다. 좋은 말씀 잘 들었습니다. 네, 감사합니다. 고맙습니다. 네.